ได้แล้วบ่เลขน่ะ ได้แล้ว โอ้โห บ่ธรรมดาตัวนี้ เอาสิให้พี่น้องทั่วประเทศสิได้มีเงินใช้นะ ชัดเจน ชัดเจน งวดนี้เพิ่นก็ให้มาให้ต่องวดแล้ว ฝันต่องวดแล้ววันต่อไป ฝันต่องวดแล้ว บ่ อย่าฟ้าวสูบเด้อยาเด้อ มาฮอดก็ได้ข่าวดีครับผม ฝันต่องวดเป็นที่เรียบร้อยแล้วครับ ฝันแล้ว ฝันแล้ว แต่ว่างวดนี้สิให้เป็นเลขลอตเตอรี่เด้อ เอ้า หมายความว่าไงนี่ แม่นทั้งหกตัว ทั้งสองตัว แล้วก็ทั้งสามตัวท้าย ทั้งใต้นะ โอ้ย ก็สิให้เที่ยละหลายเด้อ ไปถอยปิกอัพมาดูคนมีโชค ก็เพิ่นให้ เพิ่นให้ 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 เทวดาเพิ่นให้ในความฝัน เพิ่นให้ เพิ่นให้ในความฝัน อันนี้งวดที่ผ่านมาได้หางเดียวครับ หางเดียว 615 แตกดังตึ้งรถโยพี่บุญรักษ์ได้ยินครับพี่ อ๋อ เพิ่นให้ตัวเลข เป็นตัวเลขความฝันแล้วบอกไว้ว่า ให้มา 615 เม็ดเดียว ถ้าบ่ออกงวดวันที่ 16 ก็สิออกงวดวันที่ 1 ก็สิออกงวดวันที่ 1 แม่น ครับ อันนี้สิบอกบุญเด้ ที่ให้งวดที่ผ่านมานี่ ได้ไม้มาเฮ็ดศาลาแล้ว สิสร้างวัดใหม่อยู่หนองนาไฮ่เดียวนะ โอ้ เดี๋ยวๆๆๆ ไปเอารถหกล้อแก่ไม้มาให้แล้วครับ ฮะ ไปเอารถหกล้อแก่ไม้มาให้แล้ว โอ้ แก่ไม้มาให้สร้างศาลานะ เลขถืก 615 นี่ แม่น เอาไงที่บอกเลขนี่อยากสร้างศาลานำเพิ่น ก็แม่น อยากสร้างศาลานำเพิ่น ความหมายคืออยากเฮ็ด เขาเจ้าเอิ้นว่าสถานปฏิบัติธรรม ถูก ซอยเพิ่นเนาะ เออ สิสร้างสถานธรรมหม่องปฏิบัติธรรม มีอยู่ ไม่เนาะ สร้างวัดใหม่ มีอยู่ ว่า เดี๋ยวอย่าเฝ้า มีอยู่ เออ มีคือกัน สร้างวัดใหม่ว่าไงจังซี่โลด พี่น้องอาจสิได้มีโชคมีลาภไปเรื่อยๆ ผมสิให้เป็น 10 งวด ติดๆกัน แล้วก็แล้วแต่ศรัทธาเนาะ ครับ เออ สิได้มาเฮ็ดมาสร้างร่วมกันนะนะ เออ แล้ว คือจุดประสงค์นั่น จุดประสงค์ สาเหตุที่ได้เลข ปล่อยเลขนี่ก็คือ ปู่เพิ่นมาให้นี่คือ อยากสร้างสถานปฏิบัติธรรมแค่นั้นเอง แม่น เป้าหมาย แม่น ก็คือเอาง่ายๆ ว่างวดนี้เป็นงวดแรกที่ปู่ทั้งสถานปฏิบัติธรรมเพิ่นมาบอกเนาะ แม่น แล้วเลขได้มาจังได๋ เว้าสู่ฟัง เลขก็ รายละเอียด เลขฝันนี่แหละครับ เลขฝัน เลขฝัน ฝัน นอนฝันบ่ บ่มี ฝัน บ่ได้เก่ง บ่ได้หยัง นอนหลับๆ ฝันๆ ไป โอ้ ก็เปลี่ยนคือกันกับข่อยตัวนี้ งวดนี้ แต่ว่างวดนี้เพิ่นบ่ได้ให้มาเป็นคือที่ผ่านมาเด้ ว่า ให้เป็นเลขลอตเตอรี่ รางวัลที่ 1 ก็สองตัว สามตัว ให้เป็นเลขท้ายนะ ให้ครบเลยทั้งรางวัลที่ 1 ทั้งสองตัว สามตัว ถูก รางวัลที่ 1 ก็ให้ ให้รางวัลที่ 1 หก สามตัวบนก็ให้ บ่ บ่แม่นให้สามตัว ให้หกตัวบน สองตัวล่าง เออ แล้วก็หมุนสี่ครั้งอีก หมุนสี่ครั้งอีก โอ้ ให้ครบสูตรเลยตัวนี้ ใช้รถมาด่วน ให้ยังสั้น โอ้ คักแล้ว ให้ยังสั้นเนาะ เอาจังนั้นเนาะ เดี๋ยวจะไปเอาเลขที่เขียนไว้นะ มันอย่าลืมก็เลยเขียนไว้ในสมุดนั่น จะเอามาให้เบิ่ง ครับผม เดี๋ยวอย่าฟ้าวไป ให้ถามจักบาทแหน่ ในส่วนสถานปฏิบัติธรรมเพิ่นสิเฮ็ดสิสร้าง มันเป็นกรณีจังได๋ เว้าสู่ FC เฮาฟังแหน่ กะเทียมีผู้ใจบุญสุนทานจะเฮ็ดจักสร้างนำเฮา เพิ่นมีพระธุดงค์ เพิ่นผ่านมา เออ แล้วเพิ่นก็มาจำศีลภาวนาธรรม เออ อยู่นี่ คือมาโผดผายเนาะ ครับ เออ มาโผดผาย แล้วก็ในสายธรรมเพิ่นก็มีคำบอกของเพิ่นน่ะ นำพระทางธรรม เพิ่นก็เลยอยากเฮ็ดอยากสร้าง ครับ อยากนำสถานที่ปฏิบัติธรรม อยากนำความเจริญมาให้กับญาติโยมผู้ที่ชาวพุทธศาสนิกชน พุทธศาสนิกชน เออ คนบ้านใกล้บ้านไกลผู้ใดสนใจสิอยากมาร่วมมาสร้างมาทำสถานธรรมเอาไว้พอได้ปฏิบัติธรรมในชาวพุทธ มื้อข้างหน้า คือภาษาธรรมเพิ่นว่าจังซี่ ก็เลยเพิ่นก็นิมิตเลขนี้มาให้ โอ้ ในความฝัน เป็นจังซี่ดอกพี่น้อง ครับผม นะ โอเค เนาะ เอาเข้าใจกันเนาะ เข้า ใจ เข้าใจกัน เอา บัดนี้เอามาโชว์ด้วย บัดนี้เลขคือหลายโพดแท้ เอา มันก็ สิให้ตั้งแต่รางวัลที่ 1 ครับพ่อพี่น้องครับผม ให้รางวัลที่ 1 หกตัว รางวัลที่ 2 อีก อันนี้ เออ บ่แม่น รางวัลเลขท้าย สองตัว สองตัว แล้วก็รางวัลเลขหน้าสองตัว เลขท้าย เลขหน้าสามตัว อ๋อ เลขหน้าสามตัว ครับ แล้วก็ เลขหลัง เลขท้าย ตั้งแต่ข่อยเว้านี่ข่อยก็เริ่มสับสนแล้ว มันหลายเกิน เอาตามความเป็นจริงนะครับเนาะ ตามความเป็นจริงเอา ว่ามันโลด ข่อยก็บ่เคยเห็นไผดอกให้เลขหลาย หลายชนิดปานนี้นะ เลขฝันครับ บ่แม่นเลขเก่ง แล้วก็บ่แม่นเลขเก่ง แล้วก็บ่แม่นเลขน่ากลัว เป็นเลขที่พี่น้องตัวเบิดทุกคนสิได้เงิน โอ้ เป็นจังซั่นเนาะ เอา อันนี้ให้ FC ให้ทั้งตากล้องเพิ่นไปเขียนเอาใส่นั่นสมุดเอาเด้อ มันสิเป็นจังซี่ เด้อ นี่เสียละ ว่าเพิ่นมื้อนี้เอฟซีเพิ่นก็ฝากน้ำจิตน้ำใจมาให้อยู่ อันนี้มาร่วมบุญนำอยู่มื้อนี้ก็ได้ เลขฝันเนาะ เลขฝันเป็นจังซี่ เลขตัวนี้ก็แม่นอยู่นี่ 9 4 5 1 4 0 เนาะ เพิ่น โอ้ 0 เพิ่นให้มาจังซี่ล่ะ เพิ่นให้น่ะ เอาผู้จด ผู้เขียนคล่องๆ เนี่ย ผมบ่คล่องเด้ ครบหมดแล้วบ่ครับ ครบหมดไปสองตัวอยู่ไสเนาะ ตัวใดเนี่ยสองตัว นี่เด้สองตัว มันออกมานี่ ไปเลี้ยวเบิ่งแล้ว เราเฮ็ดคืออีหลี เขียนหก เราเฮ็ดคือจังเขาติดอยู่หน้ากล่องสลากเลย เขียนหกตัวก่อนเด้อ แล้วมาเขียนสองตัว ครับ อันนี้มันตามที่จริงนี่ให้สี่ครั้งเด้ ครับ เลขท้ายนี่ ที่หมุนสี่ครั้งเนาะ ครับ แต่ว่าบัดนี้ผมมีพลังอย่างหนึ่งอยู่เพิ่ม ก็เลยให้เป็นหกครั้ง ให้ไปซื้อเลขท้ายลอตเตอรี่ หรือผู้มีเส้น นี่ประเทศเส้นที่จะได้ซื้อง่ายขึ้นมาซื้อเป็นเลขบนก็ได้เด้อ บ่ได้ห้ามเด้ บ่ได้ห้าม ตัดเด่นเอา บ่ได้ห้าม แล้วแต่ดวงให้ดวงมัน ผมให้คือในกองสลาก เขาให้เลย ก็คือตากล้องเพิ่นว่า อันผู้บอก ผู้ออกอยู่ ผู้หมุนอยู่บางกอก เออ ผู้หมุนอยู่บางกอก ผู้บอกอยู่ภาคอีสานเนาะครับเนาะ เออ ก็ให้เป็นบุญทานเอาไว้ ให้ฟังคำนี้เอาไว้ คือตากล้องเพิ่นว่า ผู้ใดสิได้เงิน ก็ผู้ซื้อได้เงินแม่นบ่ล่ะ เออ บ่ต้องเอามาแบ่งให้ผมดอก โอ้ย เขาแบ่งจังได๋ เพิ่นก็สิเฮ็ดบุญเฮ็ด คันอยากจะสร้างสถานธรรมสักก็จังค่อยนะ ค่อยว่ากัน เออ มาทางผู้ถ่ายทำโลด อ๋อ ติดต่อผลเอา เขียนนะฮะ เออ เนาะ อันนี้เลขหมุนสี่ครั้งนี่ แต่ว่าให้เป็นหกหาง โอ้ เลขหมุนสี่ครั้งให้หกหาง เขียนรางวัลที่ 1 ก่อนนี่ เลขหน้าเลขหลังมัน เออ รางวัลที่ 1 ให้ชัดๆ เลย ก็สิให้จังซี่ตลอดไปเด้อ ให้เต็มๆ 10 งวด 10 งวดสิให้นะ เออ อันนี้งวดที่ 2 งวดที่ 2 เออ นี่งวดที่ 2 งวดแรกก็คือให้ 615 แซมเปิลมาหางเดียวก็คือ 615 ครับ แต่ว่ามันออกเบิดคู่ตัวแล้ว อันนี้ 554 เห็นป่ะคะ เอา เออ เลขสี่น่ะเนาะ ถ้ามัน เอารางวัลที่ 1 เขียนแล้วบ่ เขียนแล้วค่ะ สองตัวล่างก่อน 88 ย้ำลงมานี่ 88 โอเค เดี๋ยวเอา เออ เดี๋ยวจะมาวงสี่เหลี่ยมเอาไว้ จังค่อยให้ตัวนี้เด้อ คันถ้ามันสิผิด ให้เบิ่งเรียงเบอร์เอาโลด ออกแบบนั้น เออ พี่น้องสิได้บ่งง ไหนเลขสองตัวคะ 88 88 ตัว 88 โอ้ย ประวัติศาสตร์ตัวข่อยหกก็ไป ข่อยไปถ่ายทำมาอยู่ พี่น้อง 4 ปี พี่น้องบ่ต้องกลับเด้อ เลขงวดนี้นะ สองตัว สองตัว สองตัวล่าง กลับบ่ได้นี่ เออ มัน 88 บ่ต้องกลับ เอาว่าตลก ตลก ให้พี่น้องฟัง พอคลายเครียดนะ ถ้าลางเทื่อฟังหลาย มันซีเรียส มันเครียดเด้ มันย่านบ่ถูก เออ ก็เลยบอก เออ ให้ชัดเจนเลย บ่แม่นงงเด้อ เว้าสู่ฟัง บ่ต้องกลับนะ เออ เอาเป็นขำๆ จักหน่อย ได้หกตัว แล้วก็เอาลงมานี่ สองตัวล่าง เอาถ่ายจักเบิดเด้อพี่น้องเด้อ ตอนนี้กำลังลอกคราบอยู่ ลอกคราบ เลขหน้า งาน แต่ว่าเลขถือเบิดคู่ตัวเด้อ อยู่ในนี่ หน้าหลัง เลขอยู่นี่ถือเบิดคู่ตัว ไปซื้อลอตเตอรี่ มันสิมีรางวัล มันมีเลขรางวัลตั้งหลายตัว มันออกเป็นร้อยตัว เฮาให้มันนี่มันหน่อยตัวนี่ โอ้ย อย่าให้หลายกว่านี้เถอะ เอาซ้ำนี่มันพอแห้งแล้ว นี่ พี่น้องเฮาบ้าน ทั่วบ้านทั่วเมืองทั่วประเทศ หมายถึงไอ้ที่สามตัวที่เขียนให้นี่ก็คือไปจับลอตเตอรี่ให้มันตรงแต่สามตัวไว้ เออ เอาเลข ซื้อเลขได้ลอตเตอรี่ไว้สามตัวนั่น ไปซื้อหน้าซื้อหลังก็แล้วแต่พี่น้องสิซื้อเอา มัน โอ้ เขาเจ้าออกจังซั่นอยู่แล้ว เจ้าไปถ่ายคลิปมานี่ 4 ปีนี่ ข้อยหกก็เคยเห็นนี่ นี่แหละ นี่ครั้งแรกครับ ครั้งแรกเลย มาให้จังได๋คือมาให้คักแน่แต่ปู่ก็ได้ เอา ก็ถือว่าเพิ่นโชค ถือว่าเพิ่นให้โชคเนาะ ให้โชค ให้เฮา หนึ่ง ตะกี้เป็นหยังคือเฮ็ด คือจังไห้จังซี่ ให้สามตัวนี่ปั๊บ พี่น้อง เจ้ามือเพิ่นอั้น ซื้อกันบ่ได้ แม่นบ่ ให้ตัวนี้ แต่ว่า เอฟซีฝากเงินมาให้พ่อธรรมแนวว่าซั่น ได้ 615 บ่ได้ลงคลิปนำหมู่ดิ แต่ว่ามีเอฟซีฝากมา 2,000 นะ ให้เข้าใจในภาษาคำว่าคำจา เฮาว่ามาแบบธรรมะเนาะ เฮาเป็นคนธรรมะ พ่อธรรมนี่เป็นคนธรรมะ เป็นธรรมะธัมโม เป็นผู้สร้างสถานธรรม เป็นผู้สร้าง เรียกว่าอารัมภะ คือเกี่ยวกับสถานธรรม เกี่ยวกับศาสนา เกี่ยวกับศาสตร์ คือเฮ็ดส่วนนี้ บัดนี้ก็เลยมีเลขตัวนี้มาให้ อันนี้บ่แม่นเลขของพ่อธรรมให้มาผู้เดียวโดยตรง มีทางสิ่งศักดิ์สิทธิ์คู่บ้านคู่เมือง เทวดาผู้ให้ความฝันเฮามา อย่าไปหาเพิ่นเด้ ฟังเทวดาผู้ให้ความฝันเฮามา ให้ความฝันเฮามา ให้เฮาเอามาเฮ็ด มาสร้างสถานธรรม เพิ่นเลยให้คุณความดีความงาม ให้เป็นโชคลาภกับพี่น้อง ผู้ใดได้ฟัง ผู้ใดได้ซื้อ ผู้ใดนี่บุญบารมี มันสิมีตรงนี้เอง ทั้งทีมงานแล้วก็ทั้งผู้ซื้อ ทั้งผู้ติดตามรายการนี้เนาะ ก็ติดตามไปเรื่อยๆ ผมว่าจังซี่เนาะ ครับ เอาซ้ำนี้เนาะ ครับ ก็คือตามนี้ แต่ว่ามื้อนี้ทายนี่มันเริ่มต้นอยู่ เริ่มต้นเนาะ โค้งสุดท้ายเติมให้ ห่วย อย่าว่าจั่งซั่น ขอร้องครับ ฮะ อาจจะมีมาให้อีก เปลี่ยนซะ คันสิเปลี่ยนก็เปลี่ยนตัวใดตัวหนึ่ง บ่เปลี่ยนเลย บ่เปลี่ยน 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 บ่ เว้าเพื่อไว้ เออ ขอความกรุณาจักบาทหน่อยเด้อ อย่าเขียนเพิ่มมาอีกเด้อ อาจสิมีวงเล็บให้ว่าอยู่ในนี่ล่ะเลขอะ โอ้ เออ วงกลม เออ เอาเด็ดๆ ให้ ตัวเน้นเนาะ ตัวเน้น เออ เออ สิเอาเลขท้าย เอาอิหยังเด็ดๆ ให้ อยู่ในนี่ล่ะ มี มันสิมีอยู่ ครับ คืออยู่ คืออยู่ ครับ เออ ว่าซั่น สิมี มันเพิ่มตัวเลขมาอีก ต้องตาม ตัวเน้นเนาะ ตามเลขเด็ดครับ เพราะว่าสิคัดให้เรียบร้อยแล้วก็สิมาตั้งให้ เพิ่น อาเทียเพิ่นมาเน้นตัวใดให้ เลขอยู่นี่ เลขอยู่นี่ เฮาสิบ่ต้อง ผู้ที่ซื้อบ่ต้องไปคิดให้มันยุ่งยากวุ่นวาย แต่ว่านี่ล่ะ คือตัดเล่นเอาเด้อ ครับ เลขให้มาจังซี่ บางทีหน้ามาออกหลัง หลังออกหน้าก็ได้นี่ ในรางวัลที่ 1 แต่ออกหกตัว ในนี่ล่ะ ในนี่ เออ สองตัวก็ออกสองตัว สองตัวบ่ต้องกลับ ย้ำ บ่ต้องกลับ 88 คันกลับได้สองต่อเด้ ผู้ใดกลับน่ะ บ่ต้องกลับ เออ ผู้ใดกลับได้สองต่อ ชัดเจนบ่ครับ ชัดเจนบ่ เอาจังซี่ล่ะ เว้าพอปานเล่นตลกไปละ เออ คือย้ำอะนะ ชัดเจนเนาะ โอเค โอเค ตามนั้นครับ เอาครับ เอา รับทราบแล้วครับ ว่า 2 ว่า 8 โศก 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 นะครับผม ขอบคุณพ่อธรรมหลายๆ ครับผม ขอบคุณครับ ขอบคุณครับ